안녕히 계세요. 안녕히 계세요. 안녕히 계세요. 가신 게. 빨리 끝나. 알았어, 알았어. 가신 게. 하나, 왜? 펀치 타올까? 하나, 둘. 안 하고 와. 하나, 둘. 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 오늘은 잊고 지내던 친구에게서 전화가 왔네. 내일이면 멀리 떠나간다고. 어릴 적 함께 뛰돌던 골목길에서 만나자 하네. 내일이면 아주 멀리 간다고. 덜컹 걸리는 정철을 타고 찾아가는 흥이. 우린 얼마나 많은 것을 잊고 살아봤는지. 어릴 적 넓게만 보이던 좁은 골목길에 다정한 내 친구 나를 반겨 달려오는데. 내 친구 나를 반겨 뵙고 싶다. 내 친구 나를 반겨달라. 내 친구 나를 반겨준다. 내 친구 나를 반겨준다. 아멘